สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง ให้กำลังแรงใจในช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะฝากวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่ประวัติของดาดา ดาดาพารวยคนสวยในช่องค่ะ วันที่ 10 ที่ผ่านมา ลาวพัฒนาสามตัวออก 817 ล่าง 78 ค่ะ 7 บน 7 ล่างเนาะค่ะพี่น้อง สายวิ่งสายรูด เอฟซีดาดาพารวยคนสวยว่าจังใด มีไผได้ไผตามบ่ค่ะ มีไผหมานนำเพิ่นบ่ ไผได้ก็ดีใจนำเนาะ ดีใจนำเอฟซีของดาดาพารวยเนาะค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งที่ผ่านมาเนาะ ให้ชัดเจน สองงวด ดาดาพารวยคนสวยในช่อง มื้อนี้วันที่ 12 ค่ะ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา มื้อนี้เป็นวันศุกร์ วันศุกร์สุดสัปดาห์เนาะค่ะ มาไปต่อไปใหม่ มื้อใหม่ค่ะ แนวทางใหม่ของดาดาคนสวย วันที่ 12 มาตามใหม่เนาะ กับลาวพัฒนาค่ะ ลาวพัฒนา วิ่งรูดของดาดาพารวย เพิ่นให้มา 2 กับ 3 ค่ะ เหมือนเดิม สองหางไปกลับเรียบร้อยค่ะพี่น้อง 23 32 12 21 สามตัวค่ะ หางเดียว 123 สี่ตัว 2123 ค่ะ สี่ตัวพี่น้อง 2123 วิ่งรูดท่อกันค่ะ เด่น เด่นเน้น วิ่งรูดน้อยๆ แคนๆ เจาะๆ สองหางค่ะ อย่างละหาง สามตัว 123 นี่สี่ตัวค่ะพี่น้อง จับตามอง เอฟซีดาดาพารวยคนสวยในช่อง แคปหน้าจอไว้เบิ่ง สี่ตัวของเพิ่น เพิ่นเคยสับเอามาใส่เนาะ ประกบใส่สี่ตัว พลาดทีละตัวเด้ ดาดาพารวย จับตามองแคปหน้าจอไว้ค่ะ ดาดาคนสวยในช่อง แคปหน้าจอแล้วไปต่อค่ะ คลิปนี้จะมีสามเซียนดังเด้อค่ะพี่น้อง สามเซียนดังในคลิปนี้ ดาดาพารวย แต้วน้อย แล้วก็ซองสุวรรณค่ะ สามเซียนดัง อย่าพลาดชมเนาะ ชอบของผู้ใดเตรียมตัวแคปหน้าจอ เราไปต่อมื้อแลง แคปหน้าจอไว้ไปลุ้นไปพิจารณาไว้ลุ้นมื้อแลงเนาะค่ะ ลุ้นมื้อแลงลาวพัฒนา 2 ทุ่มครึ่ง สามเซียนดัง มาไปต่อค่ะ แต้วน้อย แต้วน้อยของเพิ่นกะสองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว 817 สามตัวบนที่ผ่านมาเนาะค่ะ 78 ล่าง วันที่ 10 ที่ผ่านมาเข้าไปหนึ่งบนค่ะ วิ่งรูดเพิ่นเข้าไป สองตัวไม่มาเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยเนาะค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ดาดาพารวยเนาะค่ะ คนสวย ก็กราบขอบบุญขอบคุณเพิ่น ลืมไปตัวละพี่น้อง ดาดาพารวย วันที่ 8 ค่ะ แต้วน้อย สองงวดก็ยังบ่ทันหลุดเด้อค่ะ วิ่งรูดของเพิ่นเนาะ กราบขอโทษขออภัย สองตัวเพิ่นบ่เดิน จับคู่บ่เข้าเนาะค่ะพี่น้อง คู่บ่มาเนาะ มาแต่วิ่งรูด สองงวดก็เข้าสองงวดอยู่ค่ะ วิ่งรูดของแต้วน้อยเนาะ เอา เอฟซีแต้วน้อย ไผจะตามต่อมื้อแลง 2 ทุ่มครึ่ง เอฟซีแต้วน้อย เตรียมแคปหน้าจอค่ะ แต้วน้อยวิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ 3 กับ 4 สองตัวสี่หาง 34 38 48 33 สามตัวค่ะ สามตัวสองหาง 433 438 วิ่งรูดเพิ่นเด่นท่อกันค่ะ แต้วน้อย 3 กับ 4 วงกลมให้ทั้งสองตัวเนาะค่ะ สองตัวเน้น 34 กับ 33 ค่ะ สองหาง สามตัวเน้นหางเดียวค่ะ 433 แคปหน้าจอค่ะ ไผจะไปต่อกับแต้วน้อย แคปหน้าจอเนาะค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ ต่อไปค่ะ ต่อไป ซองสุวรรณค่ะ ซองสุวรรณ เอฟซีซองสุวรรณ กราบขอโทษขออภัยเนาะค่ะ ที่ซองสุวรรณเพิ่นบ่เดินบ่เข้าเนาะ วันที่ 10 ที่ผ่านมา ซองสุวรรณไม่เดินค่ะ 817 กับ 78 ขอโทษขออภัยแทนซองสุวรรณเนาะค่ะ ที่แนวทางเพิ่นบ่เดิน สองงวดติดค่ะ หลุดไป หลุดแล้วหลุดเลยเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอฟซีผู้เพิ่นเข้ามารับชมรับฟังเนาะ ขออภัยหลายๆ ถ้าแนวทางของอันเซียนใดผู้เพิ่นบ่เดินบ่เข้าเนาะค่ะ ก็ขอโทษขออภัยแทนเพิ่น ซองสุวรรณค่ะ สองงวด เจ๊ตาให้เบิ่งประวัติเพิ่นเนาะ อันนี้จะเป็นวันที่ 12 ใหม่ แนวทางใหม่ค่ะ มื้อใหม่วันใหม่แล้วพี่น้อง มาไปต่อกัน วันใหม่แล้วเนาะค่ะ วันใหม่แล้ว ซองสุวรรณ 2 ทุ่มครึ่งค่ะ มื้อแลง เอฟซีซองสุวรรณ ไผจะไปต่อกับเพิ่นเนาะค่ะ เตรียมแคปหน้าจอเนาะ ไปต่อกับซองสุวรรณ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 6 สองตัวสี่หางค่ะ 40 42 60 62 เบิ้ล 44 กับ 66 ค่ะ สามตัวสามหาง 460 462 446 ค่ะ วิ่งรูด 4 กับ 6 เด่นท่อกันเด้อค่ะ เด่นเท่ากัน วงกลมให้ 4 กับ 6 สายวิ่งสายรูดค่ะ สายวิ่งสายรูด ชอบกะจัด แคปหน้าจอไว้ ไปวิ่งรูดกับซองสุวรรณเนาะ สองตัวนี้เพิ่นเน้นสองหางค่ะ 42 กับ 62 42 กับ 62 ค่ะ สามตัวเน้นหางเดียว 462 ค่ะ สามตัวเพิ่นเน้นให้ 462 ซองสุวรรณ ไผจะไปต่อกับเพิ่นเนาะค่ะ ไปต่อกับเพิ่นก็เตรียมแคปหน้าจอนะ กราบขอบคุณขอบคุณเอฟซีเนาะค่ะ เอฟซีใหม่เนาะค่ะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นเนาะพี่น้อง อาจจะเป็นครั้งแรกเพิ่งผ่านมาเห็นเนาะ อันเพิ่นก็ดีๆ ค่ะ กราบขอบคุณขอบคุณหลายๆ เอฟซีผู้เข้ามาใหม่ เพิ่นก็คอมเมนต์มาบอกอยู่ เพิ่งครั้งแรกเด้อเจ๊ตาเข้ามากดติดตามแล้ว ว่าซั่น กราบขอบคุณหลายๆ ค่ะ กราบขอบพระคุณหลายๆ ที่เข้ามารับชมรับฟังแนวทางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ผ่านเข้ามาถ้าชอบคลิปนี้เนาะค่ะ ยังบ่ทันกดติดตามมาเป็นเทื่อแรกก็กดติดตามไว้ค่ะ ถ้าชอบคลิปนี้ ชอบแนวทางทางช่องของเจ๊ตาเนาะค่ะ ก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำเนาะค่ะ กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลงเนาะค่ะ เวลาลงไป ก็จะได้บ่พลาด ลงปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ คลิปใหม่ๆ ของเจ๊ตาแนวทางเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง ชอบแนวทางเดียวกันเนาะ ชอบแนวทางเดียวกัน เข้ามารับชมรับฟัง เฮาก็พิจารณาเอา มักเซียนใด ชอบของผู้ใดเนาะ เพิ่นก็จะมีประวัติ มีทุกคนล่ะค่ะ ที่เจ๊ตาให้เบิ่งประวัติที่ผ่านมาเนาะ ที่ผ่านมา บางคลิปก็สองงวด บางคลิปก็สามงวดเนาะค่ะ ก็ให้เบิ่งประวัติให้ชัดเจน เอฟซีก็จะได้มั่นใจเนาะค่ะ ว่าบ่มีกั๊กค่ะ ลงให้ชัดเจน ออกไปหลุดก็คือหลุด เข้าก็คือเข้า งวดวันที่ใดวันที่ใดเนาะ เดือนใดวันที่ใด เป็นมื้อใดก็มีเนาะค่ะ ให้เอฟซีได้เบิ่งเนาะ ได้เบิ่งได้ชมแนวทางที่ผ่านมาเนาะค่ะ เพื่อความมั่นใจเนาะ มีแนวใดที่จะเตือนเข้ามา คอมเมนต์เข้ามาเนาะพี่น้อง เจ๊ตาเขียนผิดเว้าผิดไปก็กราบขอโทษขออภัย น้อมรับทุกคำติชมค่ะ แนะนำกันเข้ามาได้เนาะ พี่น้องป้องปาย เอฟซีทุกคน คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกับลาวพัฒนามื้อแลง โชคดีกันทุกคน มื้อนี้ก็ให้มีความสุขค่ะ สุขภาพขอให้แข็งแรง เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็กราบขอบคุณหลายๆ สวัสดีค่ะ